너를 위해서 내가 지금 뭐 하고 있는 거야? 도끼질을 하고 있었던 거야. 뭐 하고 있다고요? 도끼. 도끼를 왜 하고 있어요? 이거 장작을. 사. 이게 사실 내가 골프를 이걸로 배웠어. 도끼로 배운 거야. 뭐? 에? 도끼로. 형 괜찮아요? 괜찮아. 진짜 농담이 아니고 이게 헤드잖아. 아 무거우니까. 무거우니까 이 헤드 무게를 딱 이렇게 하는 거야. 아 장작을 패면서 골프를 배운다. 그렇지. 근데 왜 도끼가 이렇게 조그매? 도끼가 컸었는데 딱 하니까 장작도 나가고 이것도 나가는 거야. 도끼가 부러졌다고요? 도끼가. 이거 뭐. 오케이. 너 도끼질 할 줄 아니? 아 이게 제대로 된 거면 했죠. 진짜로? 아 그럼요. 장작은 뭐. 아니 누가 봐도 패. 요게 헤드 무게거든. 아. 톡톡 던지는 거야. 아. 이걸로는 장작을 무겁네. 무겁지. 자 그리고 도끼를 할 때 이 모든 자세가 골프도 그렇지만 이 어드레스가 되게 중요해. 아 이렇게 어드레스 이렇게. 이렇게. 여전하구나. 요거를 이렇게 해서 요거의 무게만 느껴라. 느끼고. 그러니까 아직까지 이 무게를 못 느끼는 거야. 다시. 다시 한번 해봐. 아직까지 못 느끼는 거야. 왜 안 되지? 이걸 힘으로 이렇게 하면 안 쪼개져. 근데 여기 도끼의 무게를 이렇게 딱 내는 거야. 무게를 이렇게 딱 내는 거야. 아 이거 팔힘으로 하지 말고. 와 멋지다. 간혹가다 왜 시골에 그 할아버지들이 네. 간혹 골프 잘 치시는 분들이 있어. 그분들 도끼 같잖아 툭툭 던지는 거야. 그게 진짜 안 돼요. 안 되지. 그래서 너는 여기서 탁 던져야 되는데 여기서 치려고 이렇게 올리는 거야. 여기서 탁 내리면 알아서 올라가는데 그게 진짜 많이 들어. 너는 이렇게 올리는 거야. 맞아, 내가 이렇게 해야 되잖아. 그치? 뭐야? 우와. 여기서부터 내려오다가 여기 내려 도끼만 딱 내려놓는 거야. 아, 도끼가 팍 내려온다고? 그 말이 쉬운지 이게. 내려오다가 도끼만 탕. 오! 갈라졌어. 요. 갈라지는 게 아니라 쪼개라고. 여기서 땅. 골프도 여기서 땅. 내려오다가 도끼만 탕. 무릎 굽히고. 이렇게 하면 돼. 예를 들면 여기다 이렇게 쓰면 탁 이렇게 던져. 아니 이거 되게 중요한 거야. 요거를 던지는 거랑 헤드를 던지는 거랑 똑같아. 그렇지. 이것도 잘 못 던진다. 그래. 여기다가 이렇게 탁 놔면 되는데. 오케이, 조금 놔. 탁 던져놓는 거야. 그렇지. 너는 이렇게 힘으로 던지고 나는 여기서 쓰면 탁 이렇게 던져. 오케이. 이렇게 치는 거야. 딱 왔다가 탁 던져놓는 거야. 그렇지. 오케이. 던져. 오케이. 이거야. 오케이. 이거야. 이게 바로 야. 아, 되게 좋은 교육이다, 근데. 나 이런 교육을 처음 받아봐. 이런 훈련을 프로들이 하고 있어. 프로들은 사실 굉장히 무거운 공 있지? 무거운 걸 들어서 탁탁 뿌려주는 연습을 하고 있어. 다시. 다시 한번 해봐. 자, 톡 던져놔. 자, 톡
던져놔. 오케이. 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 이런 느낌이야. 네가 아까 힘으로 줄 때보다 톡 친 게 더. 그렇지. 오케이. 탁 내려오면서 내려오는 오케이. 대박이다. 만들겠네. 아, 느낌 왔어? 느낌 왔어요. 이게 원포인트야. 이제 모든 걸 다 던지면 돼. 아하. 오케이? 힘주지 말고 오케이, 그냥 오케이. 자연스럽게. 아하. 잘 던졌어. 오호, 이제. 우린. 형 잘 던진다. 탄력으로